އިބްތިހާލްގެ މަންމަ އާފިޔާގެ މައްޗަށް ކްރިމިނަލް ކޯޓުން ހޯމަ ދުވަހު ކުރި ހުކުމަކީ، މި މައްސަލާގަ އިބްތިހާލްގެ މަރަށް ލިބުނު ކުޑަނަމަވެސް އިންސާފެއް ގޮތުގަ ބެލެވިދާނެ. މި މައްސަލާގަ އާފިޔާގެ ދިރިއުޅުމުން ފެށިގެން އިބްތިހާލްގެ މުޅި ހަޔާތުން ވެސް ފެނިގެން ދިޔައީ ބޭއިންސާފުން ހިނގާފައިވާ ކަންކަން. އާފިޔާގެ ދޮންބައްޕަ އޭނާޔަށް ޖިންސީ ފުރައްސާރަ ކުރިކަމުގެ ތުހުމަތުތަކާ، އާފިޔާ ލައްވާ ގަދަކަމުން ހަށިވިއްކި މައްސަލަތަކަކީ އެކަންކަން ނުބެލި އިންސާފު ހޯދިފާ ނުވާ މައްސަލަތަކެއް. މީގެ އިތުރުން އާފިޔާ ނަހަލާލަށް ބަލިވެ އިނދެ އިބްތިހާލް ވިހެއުމުގެ ސަބަބުން އޭނާޔަށް ކުރިމަތިވި ފުރައްސާރަޔާ އެކަމާ ގުޅިގެން އޭނާޔަށް ލިބުނު ނަފްސާނީ އަނިޔާގެ ވާހަކަތަކަށް މިހާރު ވަނީ ބީރު ކަންފަތެއް ދެވިފަ. ކޮންމެއަކަސް އަމިއްލަ ދެއަތުން އަމިއްލަ ބަނޑުއަޅާ ވިހޭ ކުޑަ ދަރިފުޅުގެ ފުރާނަ ދުއްވާލުމީ އެކަމަށް އެއްވެސް ހުއްޖަތެއް ދެއްކޭނެ ކަމެއް ނޫން. ކުޑަކުޑަ ފުރާނައެއް އެހާ ރަހުމު ކުޑަކޮށް މަރާލާފަ ވާއިރު، އެ ތުއްތު ފުރާނަ މަރާ ކުރިމަތިލީވެސް އެކުއްޖާއިން އެތައް ބަޔަކު އިހުމާލުވުމުގެ ސަބަބުން. އިބްތިހާލްގެ މަރަށް 2 އަހަރު ފުރުނު ފަހުން، ޕީޖީން ވަނީ ދައުލަތުގެ ފަސް މުވައްޒަފެއްގެ މައްޗަށް އިހުމާލްގެ ދައުވާކޮށްފަ. މީގެ ތެރޭގަ ޖެންޑާ މިނިސްޓްރީގަ މަސައްކަތްކުރާ މުވައްޒަފުންގެ އިތުރުން ފުލުހެއް ހިމެނޭ. މި ފަސް މީހުންނަށް އިހުމާލްގެ ދައުވާ ކުރަން މައްސަލަ ހުށައެޅީ، އިބްތިހާލަށް ކުރި އަނިޔާތައް ދައުލަތުގެ ކަމާބެހޭ މުއައްސަސާތަކުގެ ސަމާލުކަމަށް އައިސްފާ އޮއްވާ، އޭނާގެ މަންމަގެ އަނިޔާތަކާ ގުޅިގެން އޭނާ މަރުވުމުން. ދެންވެސް ބުނަންވީ އިބްތިހާލަށް ހައްގު އިންސާފް ލިބިއްޖެ ކަމަށް ހެއްޔޭ؟ އާފިޔާގެ ފަރާތުން އިބްތިހާލް އެތައް އަނިޔާތަކެއް ތަހައްމަލު ކުރަމުން އަންނަކަން ރަކީދޫގެ ރައްޔިތުންނާ ކައުންސިލަށް ވެސް ޔަގީންވާ ވާހަކަޔަކީ، އިބްތިހާލްގެ މަރުގެ ހަބަރު ފެތުރިގެން ދިޔައިރު އެންމެ ގަދަޔަށް ދެކެވުނު އެއް ވާހަކަ. އިބްތިހާލަށް އަނިޔާ ކުރާ މައްސަލާގަ ރަށު ރައްޔިތުން އާފިޔާޔާ ވާހަކަ ދައްކާފަވާނެ ކަމަށާ، ކައުންސިލުން މި މައްސަލަ ކަމާބެހޭ އިދާރާތަކަށް އެކި ފަހަރު މަތިން ހުށަހެޅި ވާހަކަޔަކީ އޭރުގެ ހުރިހާ ނޫސްތަކެއްގަ އޮތް ހަބަރެއް. ނަމަވެސް ހިތުގަ އުފެދޭ ސުވާލަކީ، ތުއްތު ކުއްޖަކަށް އެވަރަށް އަނިޔާ ކުރާއިރު އާފިޔާޔާ މެދު ފިޔަވަޅެއް ނޭޅުނީ ކީއްވެތޯ؟ އެ ކުއްޖާޔަށް އަނިޔާ ލިބެމުންދާކަން އެނގި ހުރެ ހަނުހުރި މީހުންގެ އިހުމާލު ކޮބައިތޯ؟ ހަމައެކަނި އެ ކުއްޖާގެ މަންމަޔަށް 20 އަހަރުގެ ޖަލު ހުކުމެއް އިއްވުމީ އެ ކުއްޖާޔަށް އިންސާފު ހޯދައިދިން ކަމުގަ ބެލެވިދާނެތޯ؟ ގައިމުވެސް އާފިޔާއަށް ކުރި ހުކުމަކީ އިބްތިހާލަށް ހޯދައިދެވުނު ކުޑަ އިންސާފަކަށް ވެގެންދާނެ. އެއީ އެކުއްޖާއަށް ކުރި އަނިޔާތަކަށާ އެކުއްޖާ އުފުލި ތަކުލީފްގެ ބަދަލަށް.